హాయ్ అండి. శ్రీ సాయి పద్మ పసర వైద్యం వైవాక. చేతి జాయింట్ సైడ్ అయితే దాన్ని మేము అడ్జస్ట్ చేసి కట్టామండి. దాని ఫోటో అండ్ వీడియో అండి ఇది మా దగ్గర. చెయ్యి ఇరిగిన, బెనికిన, కాళ్ళు ఇరిగిన, మోకాళ్ళ నొప్పులకి, నడువు నొప్పులకి, సయాటికా ద్వారా వచ్చే నొప్పులకి, ఏ విధమైన పాత నొప్పులైనా, మోకాళ్ళ నొప్పులైనా మేము కట్లు కడతామండి. మాది వైవాక, ముదినేపల్లి మండలం అండి, నియర్ బంటిమిల్లు అండి.